이 노래를 불러 보게 가슴의 불꽃이 남아 그대 지지방 찍을게요 그냥 안식처? 안식처요? 살려주세요 죽었어 지금이 지지 너무 웃겨 2개만 나눠서 할께요 하나, 잠깐만 하나, 둘, 셋 안식처 친구 여러분 안녕하세요 왜이렇게 어색해? 자우림입니다 어색하다 오늘 문이 굉장히 많이 오고 있는데요 여러분 모두 메리 크리스마스 하시구요 워리 크리스마스는 화이트 크리스마스가 되기를 빌어봅니다 빌어봅니다 크리스마스 사는 집에서도 하고 자우림이었습니다 감사합니다 난리 나겠다 그게 그거 아닌가 그런데?